여러분 지금 완전 뜨거운 거 보이죠? 대박이에요. 지금 와 날씨는 진짜 예쁘게 나오는데 완전 뜨거워요. 지금 여긴 어디냐면 동명휴게소예요. 여기 왜 왔냐면 지금 아까 그 원래 있었던데 펜션에서 도연밸리 펜션 거기에서 체크아웃을 하고 나왔어요. 지금 그 뭐지 할머니 댁 가려고 영주거든요. 그래서 거기 가고 있는데 여기 동명휴게소 여기 와본 데 같다. 좀 되게 그 뭐랄까 친근하네요. 와본 곳 같아요. 아무튼 그래서 한번 조금 여기서 화장실도 갔다가 밥도 좀 아니 밥 간식 좀 먹고 화장실에 일단 가서 엄마를 찾아야겠어요. 간식을 먹고 영주로 가보도록 하겠습니다. 간식 타임. 뭘 사면 다시 킬게요. 지금 체크아웃하고 휴게소 왔는 거예요. 이따 만나요. 빠이빠이. 여러분 호두과자 하나 사고 헐떡헐떡이랑 핫도그 샀어요. 감사합니다. 뿌려볼게요. 쌍. 전 머스타드를 좋아해요. 왜 설탕 안 해? 바보. 찡. 너무 못생기게 뿌렸다. 자, 한번 먹어보도록 하겠습니다. 이거 두 개 같이 먹어야 되는데. 맛있다. 쫄깃쫄깃해요. 소세지 더 맛있다. 난 마구마구 뿌리네. 엄청난데? 벌써 이만큼 먹었어요. 반을 먹었다 벌써. 여러분 차 안에서 파티가 벌어졌습니다. 먹기 파티. 나도 한 입만 먹어볼래. 그래. 한번 먹어볼게요. 어제 할린다 어제. 그럼 빵 부분을 좋아하는데 빵이 얇네. 맞지? 보자. 빵이 이렇게 얇아요. 그거 이제 아빠 먹어도 돼. 난 괜찮아. 나도. 왼배당 하는데 나 먹으라고 준 건데. 야 이거 이렇게 한 세트야. 그래서 먹으려고. 응. 그게 아니라 이거 거의 그냥 4명이 나눠 먹었음. 나 한 번밖에 못 먹음. 8개 있었는데 저 먹으러 샀는데 저 2개, 혜지 2개, 아빠 2개, 엄마 2개 이렇게 먹었어요. 괜찮아. 나 호두 과자. 뭐야 이게? 뭐하는 거야? 가져가 먹어. 뭔데? 다 흘렸어. 소스로. 무섭다. 나야 아빠 지금 다 흘렸다. 아빠한테 다 흘렸대요. 근데 호두 과자 어디 있음? 아니 근데 다들 배 안 고프다고 2시간을 버틸 수 있다 하더니 저만 배고프다면서 밥 안 먹어서 이래놓고 다들 짱 잘 먹어요. 다 먹고 나한테 젓가락. 당황스럽네. 난리예요 그러고. 호두 과자 어디 있어요? 전 호두 과자를 한번 먹어보도록 하겠습니다. 맛있다. 겉이 바삭해. 달달하고. 그냥 먹지 또 왜 좋대. 맛있어. 아빠 화내길래 자기 먹으라고 준 건데 왜 나를 주냐고 쟤를 주냐고 화내길래 줬지. 그러니까 다들 배 안 고프다면서 다 잘 먹어? 좀 더 닦아야겠는데 저기야? 먼저 뭘 닦이게 뭘 안 닦여. 결국 밥 안 먹어서 배고픈 빨아야 거라고. 돼. 안녕 여러분, 지금 3시간 반을 달려와서 영주에 도착했어요. 우리가 제일 먼저 온 것은 할머니 댁이 아니라 혜정이네 만두예요. 밥을 먹으러 점심을 못 먹어서 혜정이네 만두에 왔어요. 여기가 진짜 맛있는 집이라서 저희가 맨날 영주 올 때마다 오는 곳이거든요. 한번 보여드릴게요. 여기 뭐 파냐면 이렇게 만두랑 찐빵이랑 만두국이랑 김밥이랑 이렇게 팔아요. 근데 만두가 진짜 맛있거든요. 찐빵도 맛있어요. 한번 들어가 보도록 하겠습니다. 네, 이렇게 돼 있어요.
찐빵 다 나갔대요. 일단 두개 찐빵 아니 개구리 있고 찐빵이 다 나가서 찐빵을 먹지 못할 것 같아요. 김치 일단 완전 두 개, 김치 2개, 고기 2개 시켰고요. 좀 이따 나오면 다시 킬게요. 바이. 안녕 여러분, 만두랑 그 김밥이 나왔어요. 김밥을 한 줄 시켰는데 보여드릴게요. 짜잔, 이렇게 나왔어요. 한번 먹어볼게요. 한번 먹어보도록 하겠습니다. 일단 고기, 아니다, 김치 만두부터. 김치가 맵기 때문에 먼저 먹어야 돼요. 덜 매운 거. 아, 간장 찍어버렸다. 먹을 사람. 저 간장에 안 찍어 먹거든요. 간장에 찍어버렸어. 그래서 한번 먹어보도록 할게요. 다시 김치 만두. 매우면서 맛있어. 매워. 맛있다. 맛있어요. 오케이. 그래요? 맛있어요. 다음에 고기 만져 봐볼게요. 고기 좀 초록색이죠? 맛있어요. 고기 짭짤하니 맛있다. 단무지. 행복. 왜 아무 말도 안 해요? 먹기 바빠. 먹기 바빠요. 나올래? 안 나오게. 바빠하네 그래. 어제 많이 나왔어. 맞아. 완전 어제 많이 나왔어. 맛있다. 응? 진짜 맛있어. 진짜 맛있다고? 안녕 여러분, 지금 할머니 댁에 그 만두 다 먹고 할머니 댁에 도착했어요. 여기 짜잔, 여기입니다. 2층 집이에요. 너무 힘들다. 너무 더워. 네, 지금 띵동 띵동 짜잔. 지금 아빠는 짐 하나 들고 엄마한테 다 들라 해서 지금 열었어요. 지금 짐을 다시 엄마한테 다 맡기고 이렇게 올리는 거. 왜 그러는 거야? 이거 알아서 들고 와요. 여기 갑니다. 동생은 왜 없냐면 동생은 친구 만나러 갔어요. 영주에 친구 사귀어서 그 자기 대학 친구. 그래서 저희는 왔고 여기 오 포도나무 대박. 여기 포도예요 여러분. 포도를 이마에 많이 심으셨네. 라라라라라. 할아버지 마중 나오셨어요. 할아버지 안녕하세요. 할아버지 유튜브, 저 유튜브 해요. 유튜브에 네. 하나는 안녕 할아버지. 할아버지도 안녕. 하나는 그 네, 시내 친구 만나러 갔어요. 다다다다. 집을 소개해드릴게요. 이렇게 할아버지 집 무단으로 찍기. 나름 아늑하고 좋아요. 다다다다. 불을 켜고 다라라라. 2층으로 올라가는 계단이에요. 근데 짐을 짐을 정리하고 다시 만나요. 안녕. 짠! 여러분, 집을 보여드릴게요. 짐은 그냥 여기다 대충 놨고 이렇게 여기가 안방인데 할머니는요? 안방으로 들어가면 짜잔, 이렇게 할머니 방 같죠? 되게 이런 거 자개가 있어요. 아니, 또 여기는 겉다리 방. 이렇게 침대가 있고 이렇게 다시 놔볼게요. 짜잔. 시원하다. 에어컨 틀었어요. 다시 여기 차란 부엌이 이렇게 있어요.
이 집을 왜 소개하고 있는 건지 잘 모르겠는데 일단 위로 올라가 볼게요. 갑자기 그러니까 웃기긴 하지만 이걸 있어요. 안녕 여러분, 올라가 볼게요. 따라라라라. 아 근데 이 위에는 숙모랑 그렇게 사셔서 숙모 집을 마음대로 소개하면 안 되니까 일단 여기 위에는 안 소개할게요. 오 대박, 할아버지가 이거 깎아 먹으라고 하셨어요. 그러지 말고 아무튼 그래서 깎아 먹을 거고 좀 이따가 한 여기 방이 있고 화장실이 있는데 이런 것까지 뭐 그냥 이제 밖에 화단을 하고 싶은데 너무 덥기 때문에 그냥 대충 보여드릴게요. 이렇게 화단 정원이라서 짐이 진짜 많다. 저기 막 탑 같은 것도 있는데 그냥 할까? 한번 보여드릴게요. 덥지만 나가보겠습니다. 저기서 고기를 많이 구워 먹거든요. 고기 구워 먹기에 딱이거든요. 가볼게요. 오, 별로 안 덥네. 이렇게 직접 재배를 하셔서 드세요. 고추 보이죠? 고추 이렇게 재배하셔서 드시고. 오늘 날씨가 너무 좋다. 진짜 오늘 날씨가 너무 좋네요. 이렇게 이상한 여기에서 주로 그러고 이렇게 있고 요 위에 태양열을 새로 설치했어요. 그래가지고 태양열로 하고 있고 이렇게 나무가 이게 포도예요. 포도나무 이렇게 있는 거고 자전거도 드립다 많아요. 진짜 많죠? 그리고 여기서 주로 고기를 구워 먹어요. 근데 요즘에는 잘 안 구워 먹지만 여기 막 이상한 탑 같은 거 또 몇 개 있긴 한데 뭐 이게 다예요. 저긴 뭔 짐인지 모르겠는데 저거 뭐예요? 장작인가? 장작이래요. 이렇게 있어요. 갑자기 너무 갑작스러운 할아버지 집 소개가 끝났고 2층이 이렇게 있는데 숙모집이라서 삼촌이랑 찍진 않을게요. 아무튼 그렇게 집 소개가 끝났습니다. 우와 여러분, 저는 삼계탕 먹으러 저녁에 또 갈 건데 아까 만두 2개밖에 안 먹었어요. 그래서 왜냐면 삼계탕을 먹어야 되니까. 그래서 삼계탕 먹으러 갈 때 또 킬게요. 안녕. 지금 복숭아 먹으러 들어갈 거예요. 먹기만 하는 빵떡이. 안녕 여러분, 지금 삼계탕 집에 왔어요. 저녁은 아직 아닌데 좀 날이 밝긴 하지만 5시인데 여기가 사람이 많다 해서 시간이 늦으면 그래서 일찍 왔어요. 근데 맛있을 것 같아요. 신난다. 아직 보진 않았지만 지금 살짝 배가 고파가지고 아무튼 보여드릴게요 한번. 여기 한양 삼계탕이에요. 이렇게 한양 삼계탕 맛있겠다. 삼계탕 오랜만이야. 삼계탕 이열치열로 한번 먹어보도록 할게요. 이열치열 들어갈게요. 빠이빠이.